야채 먹어야지. 넌 야채를 너무 안 먹어. 응? 응. 아니. 너무 편식이래. 너무 편식이 너무 심해. 엄마, 산책 가? 산책? 산책 나가? 응? 불러서 안 나가? 나갈 거야? 나가서 산책 갈 거야? 다 먹었습니다. 얌얌이 먹을까? 얌얌이? 얌얌이 먹을까? 얌얌이 먹을까? 얌얌이 먹을까? 고기 줘, 고기? 응? 뻥이야. 뻥이야, 뻥. 눈 꼭 감고 코자.